หากเฮายังเห็นแก่ตัว ยังบ่ทันได้มองเห็นโลกนี้เป็นที่ขังสัตว์ ที่ขังทุกข์ ที่มองเห็นโลกนี้เป็นอนิจจัง บ่จีรังยั่งยืน มองเห็นโลกนี้เป็นทุกข์ มองเห็นโลกนี้เป็นอนัตตา ถ้ายังมีความยึดมั่นถือมั่นอยู่นั่นกะ เฮาก็เที่ยวเวียนว่ายตายเกิดอยู่กับโลกนั่นแหละ เพราะว่าเฮาบ่รู้ แต่ผู้ใดยังมองว่าโลกนี้เป็นสุข ผู้นั้นก็ทุกข์อยู่กับโลกนี้แหละ นะ จั่งว่าคนที่ได้ยินได้ฟังธรรม คนที่ศึกษาธรรมของพระพุทธเจ้า จึงจะหาทางออกจากความทุกข์ได้ หาทางออกจากกองทุกข์ หาทางออกจากโลกนี้ได้ คนที่มีธรรมะนี่สิบ่จนตรอกจนมุมเด้ บ่เหมือนคนที่บ่มีธรรมเด้ คนที่บ่มีธรรมนี่ ชีวิตอับจน เวลาตกทุกข์ได้ยาก จนตรอกจนมุมเด้ ทำลายตัวเองโดยการกินเหล้าเมายา ทำลายตัวเองโดยการทำลายผู้อื่นต่ออีก แต่ในการทำลายผู้อื่นก็คือกลับมาทำลายตัวเองเหมือนเดิมนั่นแหละ นั่นแหละ จั่งว่าฟังให้มันดีๆ โลด ถ้าผู้ใดเห็นโลกนี้ว่าเป็นของบ่จีรังยั่งยืน เห็นโลกนี้ว่าเป็นที่ขังสัตว์ทั้งหลายให้เวียนว่ายตายเกิด ให้เป็นทุกข์อยู่ในโลกนี้นะ คนผู้นั้นถ้ามองเห็นแบบนี้ได้ นั่นแหละเอิ้นว่ามีธรรม มีหนทางออกจากทุกข์ได้ แต่ว่าต้องอาศัยการฟัง ฟัง เปรียบเทียบ แยกแยะ ถ้าเฮาในศาสนา หรือประเทศอื่นๆ ที่บ่มีคำสอนของพระพุทธเจ้าเนี่ย เขาสิคิดว่าโลกนี้เป็นดุจดังว่าสวรรค์ แล้วก็รอคอยให้ผู้อื่นดลบันดาลสวรรค์ให้ ความสุขให้ หรือดลบันดาลความสมหวังให้เจ้าของ แต่ว่าถ้าผู้ใดมีธรรมะนี่สิเข้าใจ แล้วก็หาทางออกจากทุกข์ได้ ดิ้นรนขวนขวายหาทางออกให้มันเองล่ะ เพราะมันได้ยินได้ฟังแล้วนะ นั่นแหละ จั่งว่าถ้าผู้ใดมองเห็นโลก ถ้าเฮาเว้าว่า ถ้าบุคคลผู้ใดเห็นโลกเป็นของว่างเปล่า บุคคลผู้นั้นจะพ้นจากทุกข์ทั้งปวง ก็บ่เข้าใจง่าย แม่นบ่ล่ะ จึงต้องอธิบายยาวๆ แหน่ ถ้าบ่อธิบายโดยภาษาที่เข้าใจง่ายๆ ก็เอาอยู่หั่นล่ะ วนอยู่หั่นแหละ จั่งว่าพวกเฮาจึงมาฝึกหัดเสียสละความเห็นแก่ตัวของตัวเอง เห็นแก่ตัวโดยความอยากได้ อยากดี อยากมี อยากเป็น เห็นแก่ตัวจั่งแก่งแย่งชิงกัน เห็นแก่ตัวจั่งบ่รู้จักคำว่าพอ เพราะเห็นแก่ตัวนั่นแหละ พวกเฮาจึงสร้างเวรกรรมให้กับตัวเอง สร้างอารมณ์ต่างๆ ในความบ่พอใจ ที่จริงคนได้ตามความพอใจนี่มากมายเด้ แต่ว่ามันบ่เห็นหม่องพอ มันก็เลยต้องแสวงหาต่อไปอีก เลยเป็นการสั่งสมอารมณ์ที่บ่พอใจ หลายๆ อย่างเหมือนกันล่ะกับคนที่พวกเฮาแชร์ธรรมะกันไปนี่ 100 คน สาธุ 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 เสย เข้าใจบ่ แต่ว่าถ้ามีผู้ใดผู้หนึ่งแสดงความคิดเห็นขัดแย้งออกมาปุ๊บ สูนใส่เขาโลด นี่แปลกบ่ล่ะ แนวบ่ดีนิดหน่อยนะมันคือเก็บ แม่นบ่ แค่อารมณ์ตัวนี้ บ่พอใจเด้ที่เขาคอมเมนต์โดยความเห็นบ่ตรงกับตนเนาะ เฮาต้องการคนด่าเด้ เฮาบ่ได้ต้องการคนย้องเด้ เขาด่ามานะ เฮาสิเบิ่งเจ้าของไปเด้ เฮาบ่ได้ไปเบิ่งเขาเด้ ว่าเจ้าของพอหรือยังนี่ เฮาฮู้ว่าโดยความคิดว่า กูพอแล้วทุกอย่างนี่ แต่ว่าเวลามีความคิดเห็นที่บ่ตรงกับเฮา เบิ่งดูมันสิมีอารมณ์บ่ นี่คนส่วนมากตกตัวนี้ อยากบ่นี่ อันเขาสาธุ ดีใจเนาะ ดีใจ ดีใจ ดีใจมื้อเลย บัดเขาด่าหลวงพ่อกันสูนนำเขาแหม แม่นบ่ล่ะ จั่งซั้นแล้ว ถึงบอกว่า ให้เอาคนอื่นนั่นแหละ มาเป็นดุจดังว่าแว่นส่องธรรม ส่องความจริงที่ตัวเองเข้าใจว่าตัวเองวางได้ เข้าใจว่าตัวเองถึงธรรม เข้าใจว่าตัวเองปฏิบัติธรรม แว่นส่องธรรมก็คือเอาโลกธรรมนั่นแหละ มาเป็นเครื่องส่องตัวเอง ส่องใจตัวเอง ส่องความรู้สึกตัวเอง มาเป็นตัวเปรียบตัวเทียบ เบิ่งว่าเจ้าของยังมีความยึดมั่นถือมั่นบ่ หลวงพ่อเทศน์มีแต่ด่าคนเด้ ด่าแบบเจ็บแสบพร้อมเนาะ เพราะว่าด่าหมามันบ่รู้เรื่องนะ ได้ต้องด่าคน เห็นบ่ซั่น ด่าหมามันบ่รู้เรื่องเลยล่ะ ที่จริงมันรู้อยู่ บ่แม่นว่ามันบ่รู้ แต่ว่าเฮาบ่รู้ภาษามันซื่อๆ ช้างม้าวัวควายหมามื้อนี้เห็นบ่ สัตว์รู้ภาษาคนเบิดนั่นแหละ เห็นบ่ บ่ซั่นเฮาสิมาไถนาบ่ บ่ซั่นเฮา ช้าง บ่ซั่นเฮาสิเอามาขี่ขึ้นคอรบได้บ่ บ่ซั่นเฮาสิเอาสู้นะ เพื่อนเอ๋ย เราจะตายไปพร้อมกัน บ่ซั่นมันสิฮึกเหิมนำเฮาติ แม่นบ่ล่ะ ซั่นเด้อ หมาบ่ซั่นมันสิเสรู้เรื่องบ่ซั่นเนาะ แต่ว่าด่าคนนี่มันมีภาษาเดียวกัน แล้วจึงบอกว่าเฮาเอาโลกธรรมนี่เด้มาเป็นเครื่องทดสอบตัวเอง เป็นแว่นส่องธรรม เหมือนกระจกส่องหน้าเฮาเองนั่นแหละ กระจกย่อมส่องหน้าเฮาเอง เห็นจุดด่างดำที่ใบหน้าของตัวเอง เห็นริ้วรอยในตัวเอง แม่นบ่ นั่นแหละ บัดนี้สำหรับเรื่องอารมณ์นี่ เฮาต้องเอาคนอื่นเด้ บ่แม่นเอาตั้งแต่อันเนี่ย เขาสาธุ เขาย้อง อุ๊ย ดีจังเลย นี่ เสย บ่สนใจเนาะ ถ้าเขาด่ามาปุ๊บ เอา คน 300 คนสาธุนำ แต่ว่าด่าอยู่ผู้เดียว มันเป็นหยังจั่งไปใส่ใจจ่ออิหยังปานนั้น แทนที่มันสิจ่อเข้ามาหาเจ้าของปั๊บทันทีเลย เฮายิ้มเสยเด้ เหลือโตนซ้ำ เพราะว่าเขาบ่รู้ นี่ โอ้ มันบ่รู้เนาะ น่า จั่งซี้เด้ เลยเกิดความสงสาร คือเขาด่ามา เขาแสดงความเห็นของเขาออกมา หนึ่ง ทิฏฐุปาทาน เอาความเห็นเจ้าของเป็นใหญ่เนาะ จากสิ่งที่ได้ยินได้ฟัง แปลว่าเอามาเทียบ แล้วมาด่าเฮา เห็นบ่นี่ ตามอารมณ์ความพอใจของเขา นี่ คือเขาไปยึดความถูก เข้าใจบ่นี่ ถูกนี่คือถูกใจเขาเด้ บ่ได้แม่นถูกต้องโดยธรรม หรือบ่ถูกต้องโดยธรรม หรือสิถูกจริงๆ ก็ซ่าง เขาไปยึด นี่เรียกว่ายึด เขาจึงแสดงอัตตาตัวตนออกมาโดยการคำเว้า ส่วนเฮานี่มันปั๊บใส่กันโลดเด้ โอ้ย ยามใดคนสิด่ากูนอน หาเบิ่งก็บ่เห็น หามึงนี่ บ่ทันเห็นไผด่าอยู่แหม มีแต่ดี เข้าใจบ่ล่ะ บ่ทันเห็นไผด่าอยู่ จักบ่นี่ พวกเฮาผู้แชร์ ผู้ตรวจนั่นนะ ผู้ศูนย์ดอก เขาด่ากู เขาบ่ได้ด่าสู จั่งซั้นตั๊ว นั่นแหละ เฮ็ดทวนกระแสตั๊ว เขาซังเท่าใดก็ซ่าง เฮารู้ว่าเขาซัง แต่ว่าเฮาสิสร้างดี มันทับถม เข้าใจบ่นี่ เอาให้เข้าใจง่าย มึงด่ากูโลด กูหังเฮ็ดดี กูหังมีพลังใจ อยากว่าล่ะ คำสรรเสริญดุจดั่งยาพิษ เข้าใจบ่ คำด่านั่นแหละ คือยาชูกำลังใจ การกล่าวตู่ใส่ร้าย การกลั่นแกล้ง นั่นแหละกำลังใจ นั่นแหละเป็นยาชูกำลังเฮา เป็นจั่งซั้นเบิด แม่นบ่ล่ะ เป็นจั่งซั้นเบิดเด้ ผู้เขาเจ้าผ่านพ้นแหม มึงว่ากูเท่าใดกูหังดี มึงเว้ากูบ่ดี 1 คะแนน กูเฮ็ดดี 100 จักว่านี่ นั่นแหละ จั่งซั้นตั๊ว บัดนี้เทียบเบิ่งเด้อ แม่นหรือบ่แม่น 100 หรือบ่ 100 เนาะ จั่งซั้นแหล้ว เอา นี่คือจั่งคนเบิดบ้านน่ะ แผ่เงินกันได้ 20,000 จะไปสร้างโรงเรียน แล้วเบิ่งเอาเว้าอ้างกันอยู่ซั่น แม่นบ่ เฮาผู้เดียว 150,000 แม่นบ่ซั่น บัดนี้ทับกันเป็น 100 เท่าบ่ซั่น ห่วย แม่นหรือบ่แม่นก็คิดเอาตั๊ว จั่งซั้นแหล้ว มึงด่ามาโลด มึงด่ามาเทื่อหนึ่ง กูเฮ็ดดี 100 เทื่อ มึงด่ามาสอง กู 200 ด่ามา 1,000 กูเฮ็ดล้านเลย มันก็นำทัน มันบ่นำด่าเฮาทัน บ่ทันเด้ บ่ทัน จักว่า คนที่ด่า อิจฉา นินทา กล่าวตู่ใส่ร้าย อยู่ที่เดิม ถ้าสิเปรียบเทียบเหมือนกันน่ะ เขายังอยู่ที่เดิม แต่ว่าเฮานั่น พุ้น ไปเนปจูนแล้ว ยูเรนัสล่ะ พุ้นเลย ไปฮอดเลกตัสอิหยังพุ้นล่ะเนาะ ฮอดอุตรกุรุทวีปแล้ว จั่งซั้นแล้ว แต่พวกเขายังอยู่หม่องเก่าเด้ บ่ไปไส เพราะเขายึด นั่นแหละ ยึด ยึดนี่คือทำให้ติดอยู่ที่เก่าที่เดิมเลย เฮาอยากอยู่บ่ยึดแล้ว กูบ่สนใจ กูไปหรอก ซั่นแหละ ลืมๆ ซะมั้งเนาะ เป็นเพราะว่ามันบ่ลืมล่ะ มันจึงเที่ยวเวียนว่ายมาหากันเนาะ ซั่น นั่นแหละ พระพุทธเจ้าเฮามันสั่งสมบารมีมาทั้งเบิดนี่กะ เพื่อสิมาเป็นคติแนวคิด เป็นตัวอย่างให้เฮาทำตามเด้ เป็นแนวคิด เป็นข้อคิด แล้วก็เป็นตัวอย่างให้พวกเฮาทำตาม เพิ่นทาน เพิ่นก็เหมือนทานธรรมดาคือเฮาส่ำเด้ แต่พวกเฮาบ่เคยเห็น หมายถึงว่าบ่เคยเห็นเจ้าของว่าได้สามารถทำได้ถึงเพิ่นบ่ หั้นแหม เพิ่นทานอาหาร ยารักษาโรค เครื่องห่ม ตลอดทั้งที่อยู่อาศัย บ่แม่นทานนิดหน่อยเด้ เอาไปมาทานเบิดบ้านเบิดเมือง ทานฮอดลูก ทานฮอดเมีย ทานฮอดเจ้าของ บ่ธรรมดาเด้ บาดเฮาแค่นิดๆ หน่อยๆ เห็นไหม ทอขี้ดังนี่ก็บ่แม่น อ้างกันอยู่ซั่น สาย 20 บาท สำหรับผู้อ้างเด้ แต่ว่าสำหรับผู้ที่เต็มใจให้ แม้จะเพียงน้อยนิด แต่ความบริสุทธิ์มันมีอยู่ที่ใจตัวนี้เอง บ่ได้อยู่ที่ของเด้ คือเขาเจ้าถาม เฮ็ดจั่งใดจั่งสิได้บุญหลายๆ ทานหลายๆ ให้หลายๆ บ่แม่น บ่เกี่ยวกันกับหม่องหั่น จั่งซั้นแล้ว บ่เกี่ยวกัน ทานข้าวเพียงแค่ทัพพีเดียว แต่ว่าบริสุทธิ์ใจอยากให้ บ่หวังสิ่งใดตอบแทนอิหยังเลย โอ้ เป็นบุญแล้วหนอ นี่ มีพระคุณเจ้ามาให้เห็น มื้อนี้อาหารของเฮาก็มีโดยสมบูรณ์ คือข้าว มันสิข้าวหยังก็ซ่าง ข้าวจี่ ตะกี้คนทุกข์คนยากเนาะ ข้าวจี่ ไปเว้าประวัติเก่าของนางฮอดวิสาขา วิสาขาพร้อมนั่นล่ะ วิสาขาหรือว่านางมัลลิกา ล้วนมีเหตุมาคล้ายๆ กัน เหมือนๆ กัน รับจ้างมื้อหนึ่งเขาให้ข้าวเพียงแค่หนึ่งทัพพีหนึ่งเด้ หนึ่งทะนาน เครื่องตวงตะกี้ ทัพพี ทัพพีไม้ตาล หรือเขาเอาไม้มากึ่งเป็นทัพพีเฮาเดี๋ยวนี้แหละ นั่นแหละ ให้เท่านั้น เป็นเครื่องตวงเขา มื้อหนึ่งได้ส่ำนั้น บัดนี้ก็ แต่ว่าด้วยข้าวที่เขาตำครกนั่นน่ะ มันฟงออก ก็ไปกอบเอาแกบนั่นแหละ มาฟัดเอาเพื่อได้ฮำ เพื่อได้ข้าวปลาย จากบ่นี้ แล้วก็มาปนกัน นึ่งใส่กัน หุงใส่กันเรียบร้อยแล้ว ก็กิ้งเอาฮำแล้วมากีบัดนี้ นั่นแหละ มื้อนั้นมันก็ย่างไปแล้ว ได้สองอันเท่านั้นแหละนะ เฮ็ดเป๋ๆ แหน่จักหน่อย เฮ็ดเป๋ๆ ย่างไปตามถนน พอดีพระพุทธเจ้าเดินทางมาพอดี ที่เฮาเกิดทุกข์ยากลำบาก เป็นคนจน เป็นคนจนนะ อาหารกินแต่ละมื้อแต่ละมื้อก็ลำบากนักหนา กินก็บ่อิ่มดอก แต่ว่ากินเพียงแค่ยังชีพเป็นไป เพราะว่าเฮาเป็นผู้บ่มีทาน เฮาจึงเป็นคนทุกข์คนยากนั่นแหละ แต่ว่าใจบัดนี้มันมีอยู่สองอัน อันหนึ่งไว้แต่กินตอนเช้า อีกอันหนึ่งไว้กินตอนแลง ข้าวจี่สองก้อนนั่น จั่งซั้นตั๊ว แต่ว่าก็ยังวิตกอยู่อย่างหนึ่งว่า อาหารของเฮาเป็นของหยาบ หมายถึงของหยาบของต่ำ เป็นของคนทุกข์คนยาก เพิ่นสิฉันให้เฮาบ่เนาะ คิดในใจอยู่ แต่ทางหัวใจนี่อยากให้ทานเต็มที่แหละนะ พุทธเจ้าเพิ่นก็ย่างมาธรรมดาเนาะ ทางนี้ก็ตัดสินใจ เพราะว่าเฮาจน เพราะว่าเฮามักมีความคิดตระหนี่ถี่เหนียว เพราะว่าเฮาบ่กล้าตัดสินใจอย่างนี้เด้ เอ้า เพิ่นสิฉันบ่ฉันก็ช่างเถอะ ขอให้ได้ทานเถอะมื้อนี้นั่น เพิ่นก็นิมนต์มา ก็ใส่บาตร มันก็ฉันให้เบิ่งต่อหน้าเด้ นั่นแหละ พอตอนฉันให้เบิ่งต่อหน้าแล้ว เหลืออีกอันหนึ่งที่จ่งไว้นี่ เห็นบ่ มันต้องทานตัดชีวิต คำว่าทานตัดชีวิตนี่ บ่ได้กินหรือตายก็ช่างมันเถอะ ขอให้กูได้เต็มใจทานเถอะ เนี่ย พุทธเจ้าเพิ่นก็ฮู้ แต่ว่าเพิ่นก็ซื่อๆ อยู่หั่นแหละ เพิ่นก็เบิ่งอยู่หั่นแหละ ทานอันหนึ่ง พอแต่เห็นเพิ่นฉันให้เรียบร้อย เพิ่นก็ว่า ได้โปรดสงเคราะห์อนุเคราะห์ผู้ข้า อันเป็นบุคคลทุกข์ เป็นคนยาก เป็นคนจน ได้สงเคราะห์ผู้ข้าแหน่เถอะ แล้วก็อย่าสงเคราะห์ผู้ข้า แม้เฉพาะชาตินี้ นั่น ขอให้พระองค์ได้สงเคราะห์ผู้ข้าในชาติต่อไปด้วยเถิด นั่น ก้อนแรกหมายถึงสงเคราะห์ชาตินี้ ก้อนต่อไปก้อนที่สอง แม่นสิตายก็ช่างเถอะ อยากบ่ล่ะ ชาติหน้าก็สิเป็นนางฟ้านางสวรรค์หรือหยังก็แล้วแต่ของเขาเองนั่นแหละ เพิ่นก็รับให้ มันก็ฉันเบิ่งอีก โอ้ย ดีใจปลื้มใจหลาย ธรรมดาบ่ แต่สิเว้าเรื่องนางวิสาขา พอจากจั่งซั้น อิ่มอกอิ่มใจหลายก็เลย เรียกว่าหัวอกใจขาดตาย อยากบ่ล่ะ ไปเกิดสวรรค์ บ่แม่นสวรรค์ต่ำเด้ ดุสิต ธรรมดาบ่ นั่นแหละ ไปเกิดสวรรค์ชั้นดุสิตนั่นเด้ นางวิสาขา นี่หมายถึงแต่สมัยพระพุทธเจ้า พระพุทธเจ้าอโนมทัสสีพุ้นเด้นี่ หลังจากนั้นมาเรื่อยมาเรื่อยจนเท่าเดี๋ยวนี้แหม ถ้าสิเว้าเรื่องลัดสั้นเอาของนางมัลลิกาก็เหมือนกัน แต่ว่าได้ชาตินี้ แต่บ่ได้เว้าถึงอดีตชาติอื่น เว้าชาตินี้เหมือนกัน มีหน้าที่ไปหดดอกไม้กับเก็บดอกไม้ ไปส่งเขาให้เศรษฐี นั่นแหละ 16 17 ปีนี่แหละ หรือ 18 นี่แหละ ตะเลิบตะเลิบไปได้เข้ากี้แล้วก็พกใส่ถุงเที่ยวไป เต้นดองๆ ไปนั่นแหละ ผู้สาวส่ำน้อย สัก 18 ปีนี่แหละ เพราะมัน 16 ดอก เห็นพระพุทธเจ้าเข้ามาคือกันนี่แหละ พอดีก็คิดแบบเดียวกันนั่นแหละ ก็เลยเอานี่ไปใส่บาตรพุทธเจ้า พุทธเจ้าก็ฉันให้เบิ่งก็ดีใจ ขนลุกขนพองสยองเกล้าอยู่ตลอด พู้นก็ไปหาหดดอกไม้ก็ลำไปนำเด้ ร้องเพลงไปนำ ลำไป มีความสุขหลาย ทั้งๆ สิบ่มีข้าวกินนั่นแหละ พุทธเจ้า มื้อนั้นพระเจ้าปเสนรบกันกับหลาน เกิดความพ่ายแพ้ หนีทัพออก แตกทัพมา ก็มาเลยมานอนหลับอยู่กระท่อมน้อย เอาใบจากใบตาลดอกมุงเอา พอได้นั่งเซาฮ่มเพิ่นนั่นแหละ นางก็เลยไปเช็ดน้ำเช็ดหน้าอันนั้นอันนี้ให้ ทีแรกได้ยินเสียงอันลำซะก่อนดอก เพิ่นฮู้เมื่อขึ้น เพิ่นเมื่อย เพิ่นไปนอนหลับอยู่หั่น ฮู้เมื่อขึ้นแม่นผู้ใดมาลำอยู่นี่นะ มาเห็นแล้วก็เลยหัวเราะ ทั้งนี้ก็เลยอายเลยเขิน ก็เลยมีการต่อล้อต่อเถียงเชิงจีบกันจักหน่อย จักว่าล่ะ นั่นแหละ ในสุดท้ายแล้วก็หาน้ำหาหยังมาเช็ดหน้าเช็ดตาเหมือนกัน แต่เพิ่นก็บ่ทันได้บอกเด้ เพิ่นก็ถามความนั้นความนี้แล้วเพิ่นก็ขับไปในเมือง เพิ่นก็ แต่พระพุทธเจ้าเพิ่นก็เว้าไว้อยู่ดอก กับอัน มื้อนี้ผู้นี้สิได้เป็นมเหสีของกษัตริย์ว่าซั่น บอกกับพระอานนท์ล่ะ บ่บอกกับผู้อื่นดอก เพราะว่าพุทธเจ้ายิ้ม เพิ่นบ่ยิ้มง่ายๆ เด้ แย้มพระโอษฐ์ จักว่าแย้มขึ้น ยิ้มแบบมีเลศนัยนั่นนา ความว่ายิ้มอันนี้ พระอานนท์ก็แม้นตาเบิ่งซื่อๆ ต่อไปเด็กน้อยผู้นี้นี่ กุมาร กุมารีตัวนี้เนี่ย จะได้เป็นมเหสีเอกของเจ้าฟ้ามหากษัตริย์ พระอานนท์ก็เลยแม้นตาเบิ่งซื่อๆ เฮ้ย ขี้ร้ายปานไผสิเอานะ เป็นจั่งซั่นแหละ ในมื้อนั้นก็ได้อีหลีบาดนี้ หลังจากรบกันออกมาแล้ว ฮอดเที่ยงฮอดบ่าย เพิ่นก็กลับ ประมาณ 5 โมงแลง เทียบ ก็นำมาเอา ก็มาเอาไปแต่งเป็นมเหสีเลยล่ะ จั่งซั่นล่ะ นั่นแหละ เพราะว่าความเห็นแก่ตัวเฮา พวกเฮาเลยบ่รู้จักการให้ทานเนาะ แถมซ้ำทุกคนซุมื้อนี้ทานแบบใด ทานแล้วขอ ทานแล้วหวังผล ทานแล้วสาธุ ผู้ข้าพ้นทุกข์พ้นยากเด้อ ถูกหวย มันถืกอยู่ได้ล่ะ มันถืก 5 บาทหนึ่ง หรือ 350 ถืกสองโตหนึ่งเนาะ ตัดสินจั่งซั่นแล้ว ตัวมันบาง ดีบ่ดีตัวเปอร์เซ็นต์มันนั่นแหละ เขาไปซื้อให้ 5 บาท พุ้น ซื้อเบิด 2,500 ถืก 5 บาท ได้ 350 ดีใจขนาดเด้ อันเสียไปบ่ฮู้จักเด้ เห็นบ่ มันเป็นบ้าคือหยังเด้คน ได้ 350 ว่าแต่ของถืกเลข ดีใจ คิดเอาดอกมื้อนั้นคือ เสียงคินคากมันฮ้อง ปีนท้องมันเบิ่ง คือตัดสินนั่นแหละ แต่สมน้ำหน้าบ่ได้ซื้อ ตั้งแต่นี้มันตรงเบิดเด่น นั่นแหละ ทานก็ไปหวังผลอิหยังเกิน หวังผลเวอร์ อยากบ่ล่ะ หวังจักได้เดี๋ยวนี้ เดี๋ยวนี้เข้าโลดเด้คนนั้น ให้ถูกลอตเตอรี่แจ็คพอตพุ้นเด้ บ่ได้เอาเด้ ธรรมดานี่ เอาแจ็คพอต เอาบัก 50-60 ล้าน 80 ล้านพุ้นเด้ จั่งซั่นแล้ว มันก็เลยทุกข์อยู่ตลอด มันก็เลยยากจนอยู่ตลอด เพราะว่าคำว่าทุกข์นี่ เพราะว่ามันบ่รู้จักคำว่าพอ มันเลยทุกข์ รวยเพียงใดก็ช่าง มี 100 ล้าน 1,000 ล้าน แสนล้าน หมื่นล้าน ถ้าบ่ฮู้จักคำว่าพอ คนผู้นั้นย่อมก่อกองทุกข์ใส่หัวใจเจ้าของมาตลอด ถ้าเฮาเว้าอันเรื่องผู้เขารวยที่สุดในฝรั่งอังกฤษพุ้นเนาะ ในอเมริกาจั่งซี้เนาะ ที่ว่ายกให้เป็นเศรษฐีอันดับหนึ่ง มันยังทุกข์อยู่เด้นั่น เพราะว่ามันพอบ่เป็น มันแต่ละมื้อแต่ละเว็นมันนอนบ่หลับเด้ เพราะมันคิดหา จั่งซั้นแล้ว สู้เฮาก็บ่ได้ กูบ่มีหยังจักอย่าง ล้มหัวลงกูอยากหลับจั่งใดกูหลับได้ นอนกลางป่ากลางดงก็ได้ บ่ได้ย้านหยัง เขาบ่ได้เด้ ต้องมีลูกน้องบริวารคอยอารักขาเนาะ ย้านมาฆ่า นั่นแหล้ว ทุกข์บ่ล่ะ ก็มีอยู่ในหั่นแหละ ความทุกข์ของเขา ฉะนั้นถือว่าพวกเฮานั่น ดีแล้วที่พวกเฮาเกิดมาเป็นคนจน ถ้าเฮาบ่จน กับตัง ดีบ่ดีพวกรวยๆ นั่นน่ะ กว่าสิถึงธรรมได้ สิ้นเนื้อประดาตัวซะก่อนเด้ จั่งเข้ามาหาธรรมได้ เห็นทุกข์จึงเห็นธรรม บางพวก นั่นคือพวกมีอุปนิสัยเกิดอยู่ในพุทธศาสนา ตามเคยให้ทาน ตามเคยเกิดเวียนว่าย หรือส่งเสริมซอยเชิดชูพุทธศาสนามาแต่ในอดีตชาติก็ว่าได้ นั่นแหละคือว่ามันมีของเก่า มันจึงมาแบบนี้ เห็นทุกข์จึงเห็นธรรม เมื่อเห็นธรรมจึงเห็นทางออกจากทุกข์ได้ จึงบอกว่าแต่ละคนถ้าได้ธรรมนั่นแหละจั่งสิเห็นทางออกจากความทุกข์ ทุกข์อันเกิดจากการเวียนว่ายตายเกิดนี่เอง ทุกข์อันเกิดจากความอยากของเจ้าของเองที่บ่พอ บัดนี้ถ้าเฮาเทียบแล้ว โดยที่บ่เคยได้ยินได้ฟังธรรมพุทธเจ้าจักเทื่อ เวลาตกทุกข์ได้ยาก ซ้ำเติมตัวเอง ประชดชีวิตตนเองเด้ เพราะว่าหยัง มันบ่มีอุปนิสัยดั้งเดิม อุปนิสัยเก่า บ่มีอุปนิสัยพุทธะ บ่มีโพธิจิต จักว่าล่ะ นั่นแหละ บ่มีจิตอันเป็นพุทธะที่อยู่ใต้สำนึก ถ้าคนที่บอกว่าได้อานิสงส์ 5 กัปมั่ง 10 กัปมั่ง 15 กัปมั่ง 30 กัปมั่ง หรือ 60 กัปมั่ง ที่หลวงพ่อบอกว่า ผู้ใดเป็นเจ้าภาพบวชพระภิกษุสงฆ์ จากบัดนี้ ที่เป็นเจ้าภาพมีอานิสงส์ 15 กัป บวชพระ เณรเด้ 5 กัป จั่งซี้นะ นั่นแหละ ตัวนั้นแหละคอยที่สั่งสมของเขา ทำให้เขาเกิดเวียนว่ายในเฉพาะพุทธศาสนาเด้ เกิดเฉพาะที่มีพุทธศาสนาเกิดขึ้น จากบัดนี้ นั่นแหละ เขามีโอกาสได้ คนจั่งซั้นบาดนี้ มีโอกาสสิได้บรรลุธรรม มีโอกาสฟังธรรม แม่นบ่ถึงบ่บรรลุ ก็ส่งเสริมตัวเอง จากก้าวหนึ่งไปสองก้าวไปสามก้าวได้ เรียกว่าล่ะ จั่งซั้น เรียกว่ามีอุปนิสัยอยู่ ทุกอย่างมันมีเหตุอยู่แล้วเนาะ บัดนี้ต่างถิ่นหรือว่าต่างประเทศที่บ่มีพุทธศาสนา ที่บ่มีธรรมะ จั่งซี้ อกหัก ผิดหวัง ธุรกิจล้มละลาย หลายๆ อย่างที่เฮ็ดให้บ่ประสบความสำเร็จ บางคนก็มอมเมาตัวเอง กินเหล้าเมายา ทำตัวเสเพ ถ้าเป็นผู้หญิงก็เฮ็ดตัวเองเละไปทั่วทีปทั่วแดนหั้นนะ ถ้าเป็นผู้ชายก็กินเหล้าเมายา ติดยงติดยา หรือปล้นจี้ตีฆ่า ฉกชิงวิ่งราว ถ้าเป็นผู้หญิงก็เป็นไปทั่วนั่นแหละ เฮ็ดประชดตัวเองเด้น คนที่คือจั่งคนผิดหวังเพราะความรัก ที่ประชดบุคคลที่รักน่ะ กับประชดว่า เพื่อที่จะให้เขามาง้อตัวเอง ให้เขามารักตัวเองเด้เนาะ จั่งซั้นเด้ มันบ่ผิดคำนางมัลลิกาเว้าเด้ รักได้เสมอด้วยรักตนเป็นไม่มีเด้ คนเฮานะ นั่นแหละ จริงๆ บ่ มันจริงๆ เด้ แนวมื้อนี้ เจ้ารักผัวเจ้าจริงๆ หรือรักเมียเจ้าจริงๆ อยู่บ่เนาะ หรือว่าเจ้ารักตัณหา หรือว่าเจ้ารักความต้องการของตัวเองเนาะ แม่นบ่ จึงบอกว่าถ้าเฮาจริงๆ แล้วความรักน่ะ มันบ่ได้ทำลายไผเด้ ถ้าว่ามันเข้าถึงจิตวิญญาณแห่งความรักเนาะ บ่ว่าจะเป็นรักอยู่ในฐานะใด รักอยู่ในฐานะเป็นคู่รักคู่ชีวิต ถ้าเฮารักเขาจริงๆ ปรารถนาหวังดีกับเขาจริง ถ้าเขาจะมีคนใหม่ ก็ส่งเสริมมันโลด เป็นหยังเนาะ ก็เอาให้เขาโลด เป็นหยัง เจ้าสิไปอยู่นำเขา เจ้ามีเงินใช้บ่ ก็ฮู้อยู่แหม ก็เอาให้มันโลด เป็นหยังเด้อ ตาสิน แล้ว มึงตายเดี๋ยวนี้โลดแล้ว ประชดเขากับมาละ นี่ หลายอย่าง เพื่อที่จะให้เขา นั่นแหละ เฮารักลูกก็เหมือนกัน เรารักลูกน่ะ รักเพื่อเอาไว้สนองความต้องการของเจ้าของบ่ล่ะ อยากให้ลูกเป็นเจ้าเป็นนาย ก็เป็นความดีอย่างหนึ่ง แต่ว่าในความลึกเข้าไป เชิดหน้าชูตาของตระกูล เห็นบ่ล่ะ นะ จึงเคี่ยวเข็ญนะ ต้องบอกว่าถ้าผู้ใดฮักลูกจริงๆล่ะ หรือฮักผัวหรือฮักเมีย ชักจูงชักชวนเขาเข้ามาสร้างบุญเด้อ มาสร้างบุญสร้างบารมี มาฟังธรรมนี่แหละ สิ่งที่มีค่าสูงสุดนั่นน่ะ ก็คือธรรมะ คือความจริงของชีวิต ที่พวกเฮาบ่รู้ว่าพวกเฮาเป็นทุกข์เพราะหยังนี่เอง เป็นทุกข์เพราะอะไร เป็นทุกข์เพราะไม่รู้ความจริงของชีวิต คำว่าชีวิตบ่แม่นแค่ว่าชีวิตในขณะนี้ ชีวิตหลังความตายก็ยังมีอีก อยากบ่ล่ะ ถ้าเฮาบ่สิ้นตัณหาออกจากจิตของเฮา เฮาก็ต้องเวียนว่ายตายเกิด นั่นแหละ ถ้าผัวฮักเมีย ก็ชักจูงเมียนั่นแหละ เข้ามาฟังธรรมนำแน่ ก็มานำกันเป็นอันเดียวกันแล้ว มันบ่ได้ผิดได้เถียงกัน มีศรัทธา มีความเชื่อ มีความเห็นเสมอกัน มันบ่ผิดเถียง มันก็ไปนำกันได้ตลอดนี่ล่ะ ในครูอดีต ในพุทธกาลเนี่ย พระกัสสปะกับนางภัททกาปิราณี เขาเจ้าก็คู่กันมาตลอดทุกชาตินี่ล่ะ จนว่ามาชาติสุดท้ายมาเกิดเป็นนางภัททกาปิราณีกับพระปิภริมาณพนี่ เพิ่นชื่อว่าปิภริมาณพ พระกัสสปะ พระมหากัสสปะ นั่นแหละ นางภัททกาปิราณี เขาเจ้าก็มาได้เป็นคู่ครองกันอยู่ แต่สุดท้ายก็บวชนำกัน บรรลุอรหันต์นำกัน พระมหากัปปินะ พระนางอโนชา มันสุดท้ายก็บวชไปนำกัน แม้กระทั่งพระสุทินกับเมีย อยากว่าล่ะ ก็ยังบวชไปนำกัน บรรลุไปนำกันอยู่เด้ล่ะ ก็จบจังซี่ เยอะแยะหลายคู่ บ่ว่าแต่คู่พุทธเจ้าเฮาแล้วเนาะ อันนั้นเป็นคู่เอกอยู่แล้ว เป็นตัวอย่างที่หนึ่งอยู่แล้ว นั่นแหละ ถ้าฮักกันจริงๆ ก็ชักชวนกันเข้ามาฝึกหัดปฏิบัติธรรมนำกันตั๊ว ถ้าบ่อยากพลัดพราก เหตุแห่งความไม่พลัดพราก อยากบ่ล่ะ เหตุแห่งความสมปรารถนาในความรัก เฮาต้องดึงศรัทธา ความเชื่อ ความเห็นเป็นหนึ่งเดียวกัน จาคะ มีความเสียสละไม่ต่างกัน จาคะนี่ เห็นบ่ จังซี่ล่ะ สองอย่างนี่มันก็ดึงตัวอื่นเข้ามา เป็นศีลเสมอกัน เป็นปัญญานำกัน ไปนำกันเองตั๊ว เป็นปัญญาเสมอกัน นั่นแหละ เหตุแห่งความบ่พลัดพราก เหตุแห่งความสมปรารถนาในความรัก ฟังธรรม สุดท้ายแล้วก็บรรลุไปนำกัน เนี่ย บ่เหลือผู้ใดผู้หนึ่งตกค้างไว้ เพื่อให้ทุกข์อยู่ผู้เดียว แต่ว่าถ้ามันบ่มานำก็ปาแม่งโลดแล้ว เนาะ ยังเอาอีหลี แต่บ่ปา จะก็ไปทุกข์นำกันนั่นแหละ ซั่นแล้ว ในเมื่อความเห็นมันบ่ตรงกันแล้ว ความเชื่อศรัทธาจาคะบ่เสมอกันแล้ว มันก็ขัดแย้งกันอยู่ตลอด ดีบ่ดีเป็นเหตุว่าผู้เมียมา ผู้ผัวขวางกันบ่ ดีบ่ดีมันพาคนพามันมาทำลายวัด มาทำลายพระสงฆ์องค์เจ้าผู้เพิ่นแสดงธรรมพร้อม มันหนักกว่าเก่าเด้น ถ้ามันถึงเหตุขั้นนี้ให้เลิก เข้าใจบ่ล่ะ ถ้ามันยังอยากเทิงไปเอาผู้ใหม่ รู้จักบ่ ไปเอาผู้มีคือกันก็ได้ตั๊ว คนเฮามันมีเสน่ห์เพราะว่ามีศีลมีธรรมเด้ เข้าใจบ่ล่ะ ถ้ามันมีตัวนี้มันเป็นตาฮักโลดดอก เนาะ ตาศีล เจ้าเป็นตาฮักบ่ เอาจริงๆ มันสิน่ารักขึ้นมาทันทีเลยเด้ นี่ เป็นตาฮักโลดเด้ เพราะว่ามันมีเครื่องดึงดูด คือศีลธรรมนั่นแหละ เป็นเครื่องดึงดูดเด้อ ถ้าบ่มีศีลธรรมแล้วมึงสิงามปานใด สิมีความน่าขยะแขยงออกมาจากความรู้สึกของมัน สิแผ่ออกมาใส่คนอื่น จริงๆ น้องของพระอนุรุทธะนี่ เอา ก็น้องพระพุทธเจ้าดีๆ นี่แหละ เข้าใจบ่ล่ะ แต่คนละ หมายถึงลูกลุงป้าอาอาวนั่นน่ะ ก็ส่ำเป็นในตระกูลน้องพุทธเจ้าตัวนั่นน่ะ เห็นบ่ซั่น แต่ว่าเกิดเป็นโรคเรื้อนเฉย เปิดได้แต่หน้า หน้าตางามอยู่ แต่ว่าเข้าไปใกล้คนผู้ชาย มีความรู้สึกน่าเกลียด น่ากลัว น่าขยะแขยงโลด แถมซ้ำมีกลิ่นเหม็นอีก จักว่าล่ะ มันเป็นจั่งซั้นอีหลีเด้ เพราะว่าหยัง ชาติที่แล้วเคยอิจฉาริษยาเขา แม้กระทั่งนางรำ เอา ตะกี้เพิ่นกับได้เป็นราชเทวีมเหสีพุ้นเด้ อิจฉานางรำเด้นั่นน่ะ เขารำแล้ว พวกหมู่กษัตริย์ทั้งหลายให้รางวัลจั่งซั้นจั่งซี้ไป เพิ่นพุ้นไปบอกคนใช้เจ้าของ หาหมามุ้ยตลอดทั้งอันผงหยังต่างๆ มาผสมกันกับหมามุ้ย ไปโรยใส่ที่นอนเขา เขาเมื่อย เขารำมาเมื่อยแล้ว เขาก็นอนเกือกกลิ้งไปแล้วเนาะ พอตื่นขึ้นก็คันคายหยังออก หลังจากเพิ่นสะใจ เพิ่นว่าเพิ่นเฮ็ดสำเร็จ เห็นบ่นี่ หลังจากนั้นเพิ่นตาย ตายในขณะที่สะใจว่าเจ้าของสำเร็จ แกล้งผู้อื่นได้ ตกนรก แต่ว่าด้วยบุญที่เคยเฮ็ดไว้ ก็ได้มาเกิดในพุทธศาสนาอยู่ หังเป็นคนที่อาภัพ เห็นบ่ อาภัพความรัก นั่นแหละ บ่มีผู้ใดฮักเด้ นั่นแหล้ว สุดท้ายแล้วก็ กษัตริย์เมืองใด เมืองใดมาเบิ่งแล้วเขาก็เกิดความขยะแขยง เรียกว่า เขามีความรู้สึกคือแมงป่องขนนั่นแหละ เห็นแล้วบ่เป็นตาเอาจักเม็ดนะ มันมีกลิ่นเหม็นพร้อมเด้ เหม็นหืนๆ อิหยังเขานั่นแหละ มันยังเป็นดอกในความลักษณะนั้น แล้วจั่งว่า งามปานใดก็ซ่าง ถ้าบ่มีศีลธรรมแล้ว มันน่าขยะแขยง แถมซ้ำมีกลิ่นโตอีกเด้ แล้วว่าสุดท้ายพระพุทธเจ้าเฮากับพระอนุรุทธะมาแก้เอาเด้นั่นนะ จึงผ่านพ้นไปได้ ที่จริงเพิ่นก็มักผู้อื่นคือกันเด้ แต่เขาบ่มักเพิ่นนั่นติเนาะ เอ้ย ผู้หญิงลองเบิ่งแม้ ถ้าผู้ชายบ่เฮ็ดให้ มึงลองเบิ่งแม้ มันก็บ่ได้คือเก่านั่นแหละ ถ้าผู้ชายบ่ขึ้น ขึ้นแต่ผู้หญิงก็มึงขึ้นเข้าไป ผู้ชายบ่ขึ้นเนาะ ตัดสิน รู้จักบ่ความได้เปรียบ ถ้าผู้ชายขึ้น ผู้หญิงบ่ขึ้นก็ซ่าง กูเอาได้คือเก่า เห็นบ่ ความจริงเด้นี่ หรือว่าบ่แม่น ตัดสิน เอาตัดสินนี่ล่ะเนาะ อันนี้บ่ ยังว่าเป็นเม่น เป็นเม่นก็ซ่าง กูบ่สน บ่ได้เอาเม่นดอกเนาะ ตัดสิน แม่นอีหลีเด้นี่ ฮิปวงหัวอยู่หั่นดอก เอาเป็นเรื่องจริง เรื่องจริงหยัง ผู้ชายขึ้น รู้จักบ่ ผู้ชายอยากเซิงนั่น ผู้หญิงบ่อยากก็ซ่าง ผู้ชายเอาได้คือเก่า แต่ถ้าผู้หญิงอยาก ผู้ชายบ่ขึ้น เอาจั่งใดก็บ่ได้ เนาะ แม่นบ่ล่ะ บ่ได้เว้าความปลอมเด้ เว้าความจริง แม่นตั๊วเนาะ บุญเตียง หัว โอ้ย คนไทยอีหยัง ภาคกลาง ถ้าเฮาเข้าใจอยู่บ่น่ะ ที่นึกว่าเดี๋ยวสิถืกด่าบ่มีการศึกษาอีก ถ้าเว้าเรื่องลามกภาษาใดก็เข้าใจเบิด แต่ว่าเซิงก็เข้าใจ ซี้กันก็เข้าใจ เข้าใจเด้แนวมื้อนี้ มันแปลกประหลาดคือหยังนี่เนาะ เอ้ย นั่นแหละ มันบ่มีภาษาเด้อันนี้เนาะ บ่มีภาษาเด้ เอา ฝรั่งกับเฮาก็ยังเอากันได้ ก็เว้ากันบ่รู้เรื่อง แต่ว่าคือได้หยัง แม่นบ่ซั่น เอาเรื่องจริงเด้นี่ก็เลย นั่นแหละ คนเฮาก็คือว่านั่นแหละ รักใดที่จะเสมอด้วยรักตนเป็นไม่มี แต่ว่าถ้าเฮารักตนจริงๆ ถ้าเรารักตัวเองจริงๆ แล้วนี่ เราก็ไม่ควรไปทำร้ายผู้อื่น เพราะคนอื่นเขาก็รักตัวเขาเหมือนกัน จักบ่ นั่นแหละจึงบอกว่าถ้าความรักนี่ มันบ่ทำลายไผหรอก ถ้าเฮาเข้าใจถึงจิตวิญญาณตนนั้น เมื่อเขาต้องการมีคนใหม่ ก็ให้เขาไป บ่ต้องรั้ง เรียกว่ารั้งยังไงก็ไม่อยู่ ถ้าเขาจะไป ถ้าเขาจะไปรั้งยังไงก็ไม่อยู่เด้อ ส่งเสริมเขาเลย เอาค่ารถให้พร้อม หรือหาแบ่งปันทรัพย์แนวเลี้ยงชีพให้เขาโลด แต่เฮาก็เกิดความสดชื่นเบิกบานในตัวเฮาโลด จักว่าล่ะ หูย เป็นตาเฮ็ดยากแท้เนาะ ขนาดเฮาเห็นหยัง 82 ปีแล้วผู้หนึ่ง ผู้หนึ่ง 80 ปี ลูกหลานมาเต็ม เดี๋ยวเบิ่งหน้าอีนั่นนี่ บักนั่นบักนี่ เดี๋ยวมาเห็นเมีย เมียอยู่ข้างๆ นั่นล่ะ อีห่านี่ ถ้ากูตายมึงเอาผัวใหม่ กูมาฆ่า กูมาบีบคอมึง โอ้ยเนาะ แต่เจ้าของเดี๋ยวนี้ก็สิบีบเขาบ่ได้ไปแฮง จั่งซั่นแหล้ว ขนาดนั้นเด้ นั่นแหละ ถ้าเฮารัก ถ้ารักในฐานะว่าเขาเป็นลูก ว่าเขาเป็นหลาน จั่งซี้ ก็แนะนำธรรมะนั่นแหละ ถ้าเป็นห่วงเขา เพื่อบ่อยากให้เขาตกทุกข์ได้ยากลำบาก วัฏสงสารอันยาวนานนี่มันธรรมดาเด้ ลำบากเป็นที่ถิ่นทุรกันดาร สัตว์ทั้งหลายต้องพบพานแต่ความตกระกำลำบาก อดอยากอาหารก็ว่า อด ถูกรังแกข่มเหงก็ว่า หาทางออกจากทุกข์นี่ก็บ่ได้เด้ ถ้าบ่มีธรรม แม่นบ่ล่ะ ถือว่าธรรมนั่นแหละ ที่มีคุณค่า นำลูกนำหลาน นำผัวนำเมียเข้ามา ผู้ฮักผัวก็นำ พยายามนำผัวเข้ามา ถ้า 2-3 ปีมันบ่มา แล้วก็ปาแม่งโลดเนาะ นี่เห็นบ่ บุญเตียงได้ยังมาอยู่ ย้านเมียปาเด้นั่น ที่จริงบ่ได้สนใจธรรมะปานใดดอก มันนำหวงเมียเด้ เถียงกันกับเมียเพิ่น เถียงกันเด้ โอ้ย แซมสั่งหลวงพ่อหยังเด้ ว่าพระอะไรมาพูดมัน เถียงกัน ธรรมดาบ่ เฮ็ดไปเฮ็ดมา ก็เขาฮักเพิ่นตั๊ว แม่นบ่ซั่น เขาจั่งอยู่นี่ อยู่จนว่าผัวเพิ่นมา มาแล้วก็ค่อยๆ เข้าใจแหน่จักหน่อย น้อยๆ มาแถมซ้ำสิมาไถ่เอาเมียอีก ปานว่าเฮาจับเมียเพิ่นมาเรียกค่าไถ่ เฮ้ย เบิ่งแหน่เป็นตาเอาอยู่บ่นั่น หัวหงอกขาวจุนพูนอยู่ เฮ้ย ตุปุอยู่จั่งซี้ ก็งามแต่เพิ่นตั๊ว สิให้ผู้อื่นงามนำจั่งใด หลวงพ่อจะเอาเท่าไหร่ ว่าซั่น เพิ่นสิไถ่เอาเมียเพิ่น จนอยากให้เมียเพิ่นเมือ โอ้ย เฮาก็เว้าใส่แล้ว หาค่าโดยประมาณไม่ได้นะว่า แล้วผมต้องจ่ายเท่าไหร่ ยังว่าอยู่เด้ เพิ่นอยากได้เมือนำ จั่งซั้นแหล้ว เพิ่นฮักเจ้าของเองเด้ บ่ได้ฮักเมียเพิ่นเด้ คือบ่เอาให้หลวงพ่อโลดซั่นเนาะ มาคุมไถ่เอาเฮ็ดหยัง จั่งซั้นตั๊ว อยู่ไปอยู่มาก็ได้ธรรมะ ก็เริ่มเข้าใจซั่นตั๊วบาดนี้ ก็ฮู้จักทางธรรมตั๊ว แสดงว่าเขาฮักเจ้าของตั๊วนั่นน่ะ แม่นบ่ล่ะ เขาจึงอยากให้ได้ทางออกจากทุกข์ นี่แหละความรัก จักบ่ล่ะ นั่นความเห็นแก่ตัว เนาะ จะรักเท่าไหร่ เดี๋ยวก็รักกันไปตายนั่นแหละ ถ้ารักแบบนั้นเนาะ จั่งซั้นแหล้ว เฮามี เฮาบ่ได้สะออนเด้ ถ้ามึงอยากไปก็ไป ไปแม่นมีค่ารถบ่เด้ หาค่ารถให้พร้อมเด้ เอาเลย สิเอาหยัง เอาเลย เอาเลย กูไปเอาผู้ใหม่ก็ได้ ก็บ่ได้ยากเด้ล่ะ จั่งซั้นแหล้ว นั่นแหละ ถ้าฮักลูกฮักหลาน ก็พาลูกหลานเข้าสู่การฟังธรรม ผู้หญิงถ้าฮักผัวก็พาผัวเข้ามา ถ้า 3 ปีแล้วมันบ่มาให้ปามันเลย เข้าใจบ่ล่ะ ถ้ามันยังเซิงอยู่ก็ไปเอาผู้ใหม่ เอาผู้มีธรรมคือกันนั่นแหละ แน่ เอา มันเป็นเรื่องจริงเด้ ความหมู่นี่มันเป็นของที่ตัดได้ง่ายๆ เด้ เนาะ ความรักนี่สร้างศาสนาก็ยังได้เด้ นางพิมพากับพุทธเจ้าเฮาสร้างมาเท่าใด สี่อสงไขยแสนกัปพุ้นตั๊ว แม่นบ่ล่ะ จึงมาเป็นพุทธศาสนาเกิดขึ้นได้ในศาสนาของพระพุทธเจ้าโคดมนะ ทุกองค์มีมาแนวนี้อีกต่างหาก ถ้าบ่มีความรัก ถ้าบ่มีความใคร่ มันบ่มีพลังใจ จักบ่ สร้างบ่ได้จริงๆ นั่นแหละ ความรักเป็นความร้ายก็มี เห็นบ่ล่ะ จั่งซั้นแหละ ก็เลยต้องเอาอันนี้แหละ เพิ่นเอิ้นว่ากามคุณมั่ง จั่งซั้นแหละ ความรักเป็นความร้ายก็มี ถ้ารักตัวเอง ลักษณะว่าเห็นแก่ตัว คนละอย่างกันนะ นั่นแหละ พุทธเจ้าเฮากับนางพิมพา นางพิมพาก็มาปรารถนาสี่อสงไขยแสนกัปในเบื้องต้นแรกนี่ตั๊ว จักบ่ล่ะ แล้วจั่งซั้น องค์อื่นๆ เขาเจ้าหั้นโดนกว่านั้นตั๊ว บัดนี้ แปดอสงไขย อย่างพระพุทธเจ้าทีปังกรจั่งซี้ 16 อสงไขยพุ้นตั๊ว มันบ่ธรรมดาเด้ โอ้ย เว้านำหมู่นี้มายาก นั่นแหละ เอาตัวเองมารอดโลด ไผก็ดี ถ้าผู้ใดฮักผัวก็พาผัวมา ถ้าผู้ใดฮักเมียก็พาเมียมา ถ้าผัวและเมียมันบ่มานำกันใน 3 ปีนี่ บ่อาจสามารถ คือดึงเต็มที่แล้วก็เลิกเลย อย่าไปสนใจ เฮาบ่เลิกกันตอนเป็น มันก็เลิกตอนตายคือเก่าตั๊ว จักบ่ล่ะ บ่เลิกตอนเป็นก็เลิกตอนตาย ตอนตายก็คือตายจากกันตั๊ว มันก็ต้องเลิกตั๊ว มันตายแล้วแหมเนาะ สิให้ความตายมาบังคับเฮ็ดหยัง เป็นหยังคือบ่แล่นเข้ามาสู่ฝั่งพระนิพพานของเจ้าของโลดเนาะ จั่งซั้นแล้ว สุดท้ายแล้วก็ตายจากกันคือเก่าแหม แม่นเจ้าสิกอดกันอยู่ปานใด มันก็ตายคาอกกอดตั๊ว แม่นบ่ล่ะ จั่งซั้นแล้ว นี่แหละธรรมะก็แปลว่าความจริงนี่แหม คนเฮาบ่จากกันเป็น มันก็จากกันตายแน่ มันก็เป็นลักษณะนี่ มันเป็นธรรมชาติอันหนึ่ง ความตายก็เป็นเรื่องธรรมดาอยู่แล้วแหม เฮาบ่ได้เห็นเป็นเรื่องตื่นเต้นเด้ บ่ได้ตื่นเต้นเด้ ส่ำความตาย เป็นเรื่องธรรมดา ความตายนี่ง่ายกว่าความเกิดเด้ ความเกิดนี่ยากเด้เนาะ เกิดนี่ต้องมาทำมาหากินนี่แหละ เห็นบ่ พวกเจ้าหากินมาอยู่นี่ จั่งซั้นแล้ว ในการทำมาหากินคิดว่ามันง่ายเด้ ขนาดเป็นคนยังดิ้นรนต่อสู้กันขนาดนี้ ถ้าพลาดไปตกเกิดเป็นสัตว์เดรัจฉานเด้ คือพวกเฮาเห็นปลานี่เป็นอาหารเด้ เห็นปลาเป็นอาหาร เห็นไก่ เห็นหมู เห็นเป็ด งัว ควาย เป็นอาหาร แม่นบ่ล่ะ เห็นขี้โปมเป็นอาหาร เห็นแมงกินนูนเป็นอาหาร สารพัดในปลาหมึกกุ้งหอยแครงแมลงภู่ เห็นเป็นอาหารเบิด นกขุ่ม นกกระทา เห็นเป็นอาหารเด้นั่น บ่ได้เห็นว่าเป็นเพื่อนที่ร่วมเกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น บ่เห็นแบบนี้เด้ แม่นบ่ล่ะ เห็นเป็นอาหาร แล้วสัตว์ทั้งหลายเหล่านั้นมาจากไส มาจากคน คือพวกเฮาเป็นเดี๋ยวนี้แหละ พวกเฮาเด้ นั่นแหละ กินกันไปกินกันมาอยู่เดี๋ยวนี้ บ่ได้แม่นแนวอื่น เขาก็เป็นคนมาก่อน คนเห็นแก่ตัว เห็นแก่กิน นั่นแหละ เขาก็เกิดมาถูกกินบ้างคือกัน นั่นแหล้ว นั่นแหละ สัตว์ว่าสัตว์เดรัจฉานนี่ มันก็เห็นแก่กินนั่นแหละ เห็นแก่กิน เห็นแก่ตัว ผู้อื่นเป็นได้ก็ซ่าง ขอกูกินอิ่มไว้ก่อน พวกเจ้าสังเกตเบิ่งเด้อ หมาลูกแม่เดียวกัน แม้กระทั่งแม่มันใหญ่ขึ้นมา เนี่ย ตอนแรกๆ บ่มีอีหยังนี่ ตอนแรกๆ มันก็หยอกกันเป็นธรรมดา บุ้มบั้ม บุ้มบั้ม ดิ้นไงกึ๊บ เนาะ พอแต่มี เอา ถิ่มขาไก่จักขา กัดกันขนาดเลย แย่งอาหารกัน มาแล้ว ขอกูได้กินก็พอ อันอื่นเอาไว้ทีหลังนี่ มันเท่านี้หนึ่งเด้ นั่นแหละ สัตว์ทั้งหลายเหล่านั้นเกิดเลยมาเกิดมาให้คนเข้าใจว่าเป็นอาหาร นั่นแหละคือกรรม เห็นบ่นี่ การรับผลของกรรมเป็นจั่งซั้น เพราะความเห็นแก่ตัว แต่ละคน แต่ละคน และเพิ่นจึงให้พวกเฮามีทานเป็นเบื้องต้น สละความเห็นแก่ตัวออกทีละเล็กทีละน้อยซะก่อน ให้ข้าวให้น้ำเป็นธรรมดา ให้ยารักษาโรคมั่ง มีอิหยังก็แนะนำกันไป หาหมอดีๆ ก็ว่าไป ให้ที่อยู่อาศัยคือให้หม่องหลับหม่องนอนเป็นธรรมดา จั่งซี้นะ อาหาร ยารักษาโรค เครื่องนุ่งห่มคือเสื้อผ้า แบ่งปันกันไป แต่การให้นี่มันก็มีสองอัน สองลักษณะ ให้โดยไม่หวังสิ่งตอบแทน กับให้หวังสิ่งตอบแทนนี่ก็คนละอย่างอีกเด้ ให้โดยหวังสิ่งตอบแทนคือเห็นแก่ตัวเหมือนเดิม ให้โดยไม่หวังสิ่งตอบแทน ไม่หวังสิ่งตอบแทน นี่จั่งเรียกว่าสละ เข้าใจบ่ล่ะ จั่งเป็นจาคะ จั่งเป็นการสละออก มันสิน้อมเข้ามาเห็น เห็นหยัง เห็นความเห็นแก่ตัวของเจ้าของนะ ผู้บ่รู้ ผู้บ่ฟังธรรมก็แยกบ่ออกดอกว่าคำว่าเห็นแก่ตัวเป็นแบบใด นั่นแหละ คำว่าเห็นแก่ตัวเป็นแบบใด ถ้าบ่เฮ็ดเพื่อเจ้าของ ถ้าเฮ็ด คนทางโลกเห็นบ่ ว่าแต่เฮ็ดอิหยังมีหวังผลทั้งหมด หวังผลเบิด นั่นแหละ เขาจั่งคิดเอา แต่คนทางธรรมให้โดยไม่คิด เห็นบ่ล่ะ ให้ไปเลย ให้สละความเห็นแก่ตัว ต้องสละความคิดของเจ้าของเองว่า เบิ่งดูกูสิคิดนำบ่ ให้โดยไม่หวังผลในทาน ไม่มีจิตผูกพันในผล ก็คือคิดหวังผลในทาน เห็นบ่นั่น จั่งซั้นแล้ว นั่นแหละ เพิ่นต้องให้ค่อยๆ เฮ็ดไปนะ นั่นแหละ ว่าผู้ใด ถ้าฮักผัวก็ดึงผัวเข้าวัด เข้ามาฟังธรรม ถ้าฮักเมียก็ดึงเมียเข้าวัดฟังธรรม มันก็ดึงทั้งลูกทั้งเต้าเหล่าหลานตัวเองก็มาเองดอก ซั่น เขาบ่สร้างอุปนิสัยให้เขา ยามใดเขาสิได้อุปนิสัย เหตุปัจจโย ทุกอย่างย่อมเกิดจากเหตุ เมื่อมีเหตุเด้ จั่งเป็นเหตุเป็นปัจจัยเอื้อเฟื้อหนุนเนื่องซึ่งกันและกัน เหตุโดยธรรมก็ได้ไปทางธรรม เหตุโดยอธรรม ความเห็นแก่ตัวก็ไปโดยอธรรม มีแต่โลภ มีแต่โกรธ มีแต่เกลียดซึ่งกันและกัน แย่งชิงกัน แม่นบ่ล่ะ แล้ว พี่น้องกันเกิดมาในท้องพ่อแม่เดียวกันแท้ๆ มันก็ยังแย่งชิงกัน ฆ่ากัน เพียงแค่ว่าชื่อเสียงนี่ก็ตีกันฆ่ากันได้เด้ พี่น้องกันก็เลย พุ้นมันซึมมาแต่เป็นเด็กน้อยพุ้น เล่นนำกันหยอกกัน น้องแกล้งเอื้อย แล้วก็ไปฟ้องพ่อแม่ "อีแม่มันเฮ็ดข้อย" เนาะ อีนี่สิเป็นนิสัยจั่งซี้มาเลยเด้บาดนี้ สิเป็นคนเห็นแก่ตัวมาเลย สังเกตเบิ่งดีๆ ไผก็ดี บาดนี้ เวลาจกข้าว จกข้าวให้น้องแม่ จี่ปลาให้น้องแม่ เฮ็ดอันนี้ให้น้องแม่ ถ้ามันบ่เฮ็ดก็ไปฟ้องอีก "แม่มันบ่เฮ็ดให้ข้อย" "มึงเป็นหยังบ่เฮ็ดให้มัน" เด้ นั่นแหละ ใหญ่ขึ้นมาก็ซิงกันเลย เป็นจั่งซั้น บ่ว่าหญิง บ่ว่าชาย นั่นแหละอุปนิสัย ใหญ่ขึ้นมาบัดไปเป็นผัวเป็นเมียไผแล้ว หนักกว่าเก่าอีก แย่งชิงไฮ่นากันบาดนี้ เอาความเห็นแก่ตัวนี่ มันสั่งสมมาจั่งซั้น นั่นแหละ ถ้าพากันเข้าวัดแหน่ ความคิดเห็นมันสิค่อยแตกแขนงไปเองดอกบาดนี้ ความคิดเห็น ความเปรียบ ความเทียบ มันก็สิเริ่ม กูเห็นแก่ตัว มันก็สิสำนึกได้เด้ คนอยู่ในนี่ก็เป็น อันที่มักฟ้องพ่อฟ้องแม่ มักเอาแย่งชิงทรัพย์สมบัติต่างๆ คนอยู่ในนี่แหละ แต่ว่าเมื่อได้ยินฟังธรรมแล้ว มันสิยอมรับความจริง นี่คือธรรมบาดนี้ โอ้ย คันมันบ่รู้นี่ มันสิสำนึกเด้บัดนี้ เมื่อมันสำนึกแล้ว มันจะกลับไปช่วยเหลือ มันจะกลับไปแก้ไขข้อผิดพลาดเนาะ และจึงบอกว่าคนมีธรรมะเท่านั้น จึงจะเอาตัวเองพ้นออกจากทุกข์ได้ เพราะว่าทุกข์นี่บ่มีไผสร้างให้ไผ ตัวเองสร้างเอง อยากเอง คิดเอง กระทำลงไปตัวเอง สะสมเอาเอง สะสมอารมณ์ สัญญาอารมณ์เจ้าของเอาเอง สุขก็เหมือนกัน ทุกข์ก็เหมือนกัน ว่าพวกเฮา ถ้าฮักตัวเองจริงๆ นะ ถ้าท่านรักตัวเองจริงๆ แล้วละก็เนี่ย คือเราจะไม่ทำร้ายใครเลยเด้ เฮาสิเอื้อเฟื้อ เฮาสิแบ่งปัน ถ้าคนเข้าถึงจิตวิญญาณแห่งความรักจริงๆ เลยละก็ ถ้าเขาจะไป คือว่าผัวเมียนี่มีคนใหม่ หลังยังไงก็ไม่อยู่ อวยพรให้เขาเลย เข้าใจบ่ ให้ทางเลย แนะนำต่างๆ พร้อม เฮาเคยอยู่นำเขาอยู่แล้ว ข้อเสียเจ้าเป็นแนวนี้เด้อ เป็นแนวนี้เด้อ ไปอยู่นำเขาเจ้าอย่าเฮ็ดแบบนั้น คือเฮ็ดกับข้อย เข้าใจบ่ล่ะ เอาแบบนั้นเลย พู้นแหละ นั่นจึงเรียกว่า เฮาฮักตัวเฮาเอง เฮาก็ฮักเขาแบบนั้น จั่งซั้นตัวก็ปล่อยไป เข้าใจบ่ล่ะ ไว้ เฮาก็หาเอาใหม่ก็ได้ตัว เอ้า มันบ่แม่นของง่ายเด้อ การสิตัดรักอาลัยนี่ มันบ่ธรรมดาเด้ ละเรื่องหลงลมลวงรักลอยเล่ห์นี่เนาะ รักลวงเลร้อนรุ่ม รักหลายเหลือ เพราะความรักนี่มันฮ้อน มันรุ่ม มันสุม มันไฟกันนี่ รักเรื่อยๆ เรื่องหลอกหลงลงเรือ เรือหยัง หยังว่าล่ะ รักหลายเหลือ เหลือหลายหลงรักลวง จักว่าล่ะ ก็เพราะความรักตัวมันลวงกันไปลวงกันมาอยู่ จักบ่นี่ หลอกลวงกันไป ข้อยมักเจ้า ว่าซั่น ถ้าว่าเสือกยังอยากมีผู้ใหม่อยู่นี่ มันสิมักหม่องใดเดี๋ยวนี้เนาะ จูงแขนกันไป ผู้ เป็นแนมว่า อีห่านี่ นี่ว่าเด้ ตัดสินอีกละ อีนั่น โอ้ย ยังเหี่ยวใส่บอนอยู่ เพิ่นยังเข้าใจว่าเป็นผู้สาวอยู่ บ่แม่น ม.4 ม.5 เด้อว่า ข้อยยังว่ามันยังเหี่ยวใส่บอนอยู่เด้นั่นน่ะ แกล้งก้นก็บ่ทันเป็นเด้ ข้อยว่านั่น ทั้งแวบปานหนึ่ง ถืกฮ้ายวาก ฮ้องใส่ด่าเพิ่นเด้อครับ เบิ่งกระจกกูบาดนี้ เบิ่งกระจกมองหลังเขา จั่งซั้นแหล้ว นั่นแหละ จั่งว่า ถ้าเฮาฮักเจ้าของ แบบใด เฮาก็ฮับเฮ็ดกับผู้อื่นแบบนั้นแหละ ถ้าเขาสิไปก็ปล่อยมันไปโลดเนาะ จั่งแต่งกลอนเศร้านำหลังก็ได้ดอกเนาะ ถ้าสิ แมงป่องปีกบาง เจ้ากางปีกสวย ว่าเด้ เพิ่นเคยจีบกันตอนแรกเนาะ ฝากบอกเขาด้วยนะ คิดถึงมากมายนะจ๊ะ อีก ซั่นแหละ มันบ่เฒ่าดอกอยู่นี่ ในจิตใจคนน่ะเนาะ คือเฮานี่ยังวัยรุ่นอยู่เด้นี่ เห็นบ่นี่ จะสิรุ่นใดก็ซ่างเด้อ วัยรุ่น รุ่นแรก แรกใดก็ใส่ความหมายเอาเองตั๊ว ไผก็เลย บ่เฒ่าเด้อ จิตใจเนี่ยบ่ตาย บ่เฒ่า เหมือนเป็นหนุ่มมาตลอด นั่นแหล้ว แต่ว่าทุกคน ถ้าเฮาเห็นโลกอันนี้เป็นของว่างเปล่า ถ้าเฮาเห็นโลกอันนี้เป็นศูนย์รวมของสรรพทุกข์ แล้วถ้าเฮาเห็นโลกอันนี้ ว่าเฮาทุกข์เพราะว่าหยังมากที่สุด กามราคะ แม่นบ่ ความยินดีพอใจในรูปร่างลักษณะท่าทางของบุคคลที่เราพอใจ รส กลิ่น เสียง นี่ ถ้าเฮาเห็นโทษตัวนี้ได้ เฮาจึงสิเห็นทางออก แต่ในเมื่อมันบ่ทันสามารถออกจากทุกข์ เพราะความปรารถนาสุขในกาม ก็จั่งมาสะสมไปนำกันนี่แหละ ผัวเมียก็มานำกันโลด ดึงลูกเต้าเหล่าหลานมานำ นี่ จักบ่ล่ะ ผัวเมียมานำกัน ฟังนำกันแล้ว ก็ไปนอนนำกันก็ได้ตั๊ว ก็ผัวเมียกันอยู่แหม แม่นบ่ซั่น หรือบ่นอนบ่ ก็ความจริงมันก็เป็นซั่นจริงๆ แหม ก็สิว่าข้อยตัดบ่ทันได้ ไผสิไปตัดได้ง่ายปานนั้น แนวมื้อนี้ ก็เฮ็ดมานำกันตั๊ว ยังยกตัวอย่างอยู่ตั้งหลายตัวอย่าง พระพุทธเจ้าเฮากับพระนางพิมพาก็มีมาเท่าใด พระมหากัสสปะกับนางภัททกาปิราณีมื้อนี้ มหากัปปินะมื้อนี้ กับพระนางอโนชามื้อนี้ แล้วก็พระอิหยังอีก โอ้ย เยอะแยะ คือเขาเจ้ามานำกันบวชนำกันนั่นนะ และทุกอย่างต้องมีเหตุมาสร้างอุปนิสัยไว้ไปนำกันตั๊ว ถ้าถิ่มกันบ่ได้แหม เนาะ พยายามประคองกันมา ถ้า 3 ปีมันบ่มา กูก็เอาเมียใหม่กันตั๊ว ผู้ชายก็เลย ถ้าผู้หญิงก็ผัวใหม่นั่นแหละ ก็ไปหาคู่มันได้เด้ มันเป็นเรื่องจริงเด้นี่ ทั้งเบิดที่ว่ามานี่ เปลี่ยนสับไปสับมาอยู่เรื่อยเด้ เป็นเรื่องจริงทั้งนั้น คือนางจิญจมาณิวิกามื้อนี้ ก็เคยเป็นเมียพระพุทธเจ้าเฮามาก่อนตั๊ว เสวยชาติเป็นโพธิสัตว์ เพิ่นทั้งแบกใส่บ่าตั๊ว เพิ่นฮักหลาย ให้นั่งคาบคอตั๊ว เวลาย่างไปหั่นไปนี่ จักว่าล่ะ ย่างข้ามทะเลทราย มันแห้ง มันแล้ง มันหนีจากอีกเมืองหนึ่งมา เพิ่นเอาใส่บ่าเพิ่นพุ้นเด้ ถ้าเพิ่นเมื่อยคอ เพิ่นเอาเกี่ยใส่หลังเอาเด้ ปานนั้นยังมาหักหลังอยู่ เพราะว่ามักบักโจรขาขาด เบิ่งนั่นน่ะ จั่งซั่นตั๊ว มันตั้งหลายอันหลายอย่าง เปลี่ยนไปเปลี่ยนมาเลยล่ะ บางชาติก็ไปเป็นเมียเทวทัตนั่น บางชาติก็เป็นอ้ายเป็นน้องกันกับเทวทัต สิพาน้องสะใภ้หนีก็ฆ่าน้องตายก็เอาเมียคือนั่นมาก็ยังมีเด้ล่ะ เป็นไปเบิดเด้ มันบ่แม่นเรื่องง่ายๆ เด้ อันแนวหมู่นี้เนาะ ถ้ามันง่ายก็เป็นอรหันต์เบิดแล้วตั๊ว อยู่นี่มานั่งยังขโมยขี้เมยอยู่นี่เนาะ มันเฮาต้องยอมรับความจริงเด้ เข้าใจบ่ล่ะ เฮาต้องยอมรับความจริงว่าเฮาบ่ทันได้ตัดขาด เข้าใจบ่ แต่ว่าเฮาเห็นโทษแล้ว นี่ฟังธรรมเด้จั่งเห็นโทษได้ เมื่อเห็นโทษแล้ว เฮ็ดจั่งใดบัดนี้ เฮาสิสร้างกำลังใจ สร้างบารมี เฮ็ดจั่งใดเฮาสิปล่อยวางได้ เฮาก็ต้องมีการมาฝึกหัด เอาโตหม่องมันสิตัดออกได้โลด ก็คืออานาปานสตินี่ ลมหายใจเฮานี่ ทรงฌานเจริญฌาน บ่ให้จิตใจมันไปคิดฟุ้งซ่านถึงผู้นั้นถึงผู้นี้แหม มันตั้งมั่นเข้า ตั้งมั่นเข้า ตั้งมั่นเข้า มันก็ค่อยลืมไปเรื่อย ลืมอีนั่น ลืมอีนี่ไปเรื่อยตั๊ว เข้าใจบ่ล่ะ ลืมผู้นั้น ลืมผู้นี้ ผู้หญิงก็ลืมบักนั่นบักนี้คือกันนั่นแหละ จักบ่ล่ะ มันก็ค่อยลดละของมันเอง โดยที่เฮาบ่ต้องไปตัดมัน แต่เฮาตั้งอยู่กับลมหายใจ อยู่กับอุณาโลมของเฮาเอง อยู่กับลมหายใจเฮาเอง ทุกมื้อ ทุกมื้อ มื้อละ 5 นาที 10 นาที มันก็ค่อยบวกไปเรื่อย เพิ่มไปเรื่อยของมันดอก มันก็ละเอาเอง ลืมเอาเอง เลิกเอาเอง ปล่อยวางเอาเอง เฮาบ่ได้ไปปล่อยดอก จะไปกุมคิดปล่อยอยู่หั่น บ่มีทาง มีแต่สิผูกเข้า เนาะ บ่ธรรมดาเด้ โอ้ย เหลือโตนแล้ว ไปแล้วบาด มันบ่แม่นเหลือโตนแบบนั้นอีกเด้ เพราะว่ามันมีตัวกามผูกพันในความสงสารอันนั้น แท้ที่จริงแล้วมันเป็นปัญญาของอวิชชา ปัญญาของกิเลสส่วนตัว แม่นบ่ล่ะ บวชอยู่นำเฮามาตั้งปี 2 ปีตั๊ว ผมได้เคยสัญญาไว้ ย้านเสียสัจจะ สึกไปเอาซ้ำ นั่นแหละปัญญาของกิเลส รู้จักบ่ นั่นแหละปัญญาของอวิชชา ย้านเสียสัจจะ เนี่ย มันแหลมคมขนาดนั้นเด้อ ปัญญาของกามราคะล่ะ ปัญญาของกิเลสก็ว่า มันธรรมดาเด้แนวมัน หลายอยู่เด้ บางองค์ก็บวชตั้งเท่าใด 20 30 ปี ปักออกไปเอากันก็มี แม่นบ่ล่ะ เนี่ย มันต้อง โอ้ย อีหยังสิมีโทษเท่ากับกามเดี๋ยวนี้เนาะ ฆ่าคนก็ได้ ฆ่าผู้เจ้าของว่าเจ้าของมักก็ได้ ฆ่าเจ้าของเองก็ได้ เห็นบ่ซั่น ฆ่าผู้อื่นก็ได้ ฆ่าเจ้าของก็ได้ ในเรื่องนี้ ฆ่าสัตว์ก็ได้ มาเลี้ยงกันนี่แหละเนาะ ค้าขายช้างม้างัวควายก็ได้ ค้าขายเงินทองก็ได้เด้ โกงก็ได้ เห็นบ่ เห็นบ่ล่ะ จริงบ่ล่ะบาดนี้ ฆ่าสัตว์นี่ทั้งมนุษย์และอมนุษย์ก็ได้ ลักทรัพย์ปล้นจี้ได้ ทั้งของมนุษย์และอมนุษย์ก็ได้ บังคับข่มขืนใจซึ่งกันและกัน บังคับข่มขืนกายซึ่งกันและกันก็ได้ เห็นบ่นี่ โกหกให้ผู้อื่นเสียชีวิตและทรัพย์สิน ทั้งมนุษย์และอมนุษย์ก็ได้ ทำให้ตัวเองมัวเมาแล้วเมาผู้อื่นก็ยังได้ เห็นบ่ซั่น แล้ว มันแม่นเรื่องธรรมดา มันเป็นเรื่องจริงเด้นี่ หังบ่เว้าให้มันนั่นซื่อๆ เนาะ หลวงพ่อบ่มักลึกซึ้ง ธรรมะของเฮามันต้องรื่นเริงบันเทิงและเบิกบาน เข้าใจบ่ล่ะ มาเว้าอยู่นี่มันเหงานอนเบิด แต่ขนาดเว้าอยู่ยังนี่ยังงองากงองากอยู่ เบิ่งเห็นบ่นั่น ก็สิไปเว้าม่วนๆ อยู่นี่ อุ้ย คักคักเนาะ คือสิบ่ฟังเฮาจักคนดอก มันคือโกนเบิดแล้ว เอา สบายท่าน